హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు లిరికల్ సాంగ్ ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్. లవ్ ఫెయిల్యూర్ సాంగ్ ఎక్సలెంట్ అంటే ఎక్సలెంట్గా వచ్చింది. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. పారేటి చెలియరు కన్నీరుగా మారి కాటేసింది ప్రేమే, నన్నిడిసి దూరంగా నువ్వు వెళ్ళిపోతుంటే ప్రాణం. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇంకొకటి, మన టెలిగ్రామ్ గ్రూప్ ఉంది, గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు అండ్ ఫొటోస్ ఏమైనా కావాలంటే అక్కడ నేను పోస్ట్ చేస్తుంటాను. అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. సో టెలిగ్రామ్ ఛానల్లో తప్పకుండా జాయిన్ అవ్వండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. నేను ఈ ఫోటో యాడ్ చేసుకుంటున్నా. మీకు నచ్చిన ఏదైనా ఫోటో యాడ్ చేసుకోవచ్చు. ముందుగా దీన్ని 29 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఇప్పుడు దీనికి కలర్ యాడ్ చేద్దాం. ఫోటో మీద టచ్ చేసి ఎఫెక్ట్కి వెళ్ళి యాడ్ ఎఫెక్ట్. సో ఇక్కడ ఛానల్ రీమ్యాప్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. దాన్ని టచ్ చేస్తే సో ఇక్కడ 3వ లైన్లో జీ టచ్ చేసుకోండి, కలర్ వచ్చేస్తుంది. లేదా వేరే కలర్ కావాలంటే వేరేది కూడా యాడ్ చేసుకోవచ్చు. మీకు నచ్చిన కలర్ మీరు యాడ్ చేసుకోండి. సో నేను జీని టచ్ చేసుకుంటున్నా. జీ అయితే ఈ కలర్ అయితే బాగుంటుంది. సో సూపర్గా, చూడటానికి సూపర్గా కనిపిస్తుంది. ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి ఏం చేద్దామంటే జస్ట్ లిరికల్ యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మీరు కష్టపడి రాయాల్సిన అవసరం లేదు. మొత్తం లిరిక్స్ నేను రాసి ఎఫెక్ట్తో సహా ఆల్రెడీ ఒక ప్రీసెట్ ఇచ్చాను. అది డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీన్ని జస్ట్ కాపీ చేసుకొని ఫుల్ ప్రాజెక్ట్లో పేస్ట్ చేయడం మాత్రమే ఉంటుంది. సో పాయింట్ కావాలంటే కామెంట్లో చెప్పండి, పాయింట్ లింక్ ఇస్తా. సో ఇప్పుడు మీరేం చేస్తారంటే ముందుగా పైనుంచి సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కాపీ 20 లేయర్స్ అని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా లిరిక్స్, ఎఫెక్ట్ అన్నీ మొత్తం కలిపేసి ఉంటాయి ఫ్రెండ్స్. కలర్ మీరు ఏం చేయాల్సిన అవసరం లేదు, సింపుల్గా వచ్చేస్తుంది. సో ఇలా. సో ఒకవేళ మీరు వేరే ఫోటో పెట్టి లిరిక్స్ మధ్యలో పెట్టుకోవాలి అని అనుకుంటే మాత్రం మీకు ఒక ఐడియా చెప్తా. లిరిక్ మీద టచ్ చేసి ముందుగా ఫస్ట్ లిరిక్ని పైన మీకు ఎక్కడ అనిపిస్తుందో అక్కడ ఇట్లా పెట్టుకోండి. సో ఇక్కడ పెట్టుకుందాం అనుకో, ఇక్కడ పెట్టేసి ఇప్పుడు ప్రతిదీ అట్లా చేయాలంటే చాలా టైం అవుతుంది కదా. ఫస్ట్ దానికి కాపీ చేసి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సెకండ్ దానికి పేస్ట్ స్టైల్ అంటే సింపుల్గా అది ఫస్ట్ లిరిక్స్ ఎక్కడ ఉంటుందో ఆ ప్లేస్ దగ్గర వెళ్ళిపోతుంది. ఇట్లా సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా చేంజ్ చేసుకోవాలంటే ఇలా చేంజ్ చేసుకోవచ్చు. సో అవసరం లేదంటే అవసరం లేదు. మళ్ళీ బ్యాక్ కొట్టేస్తే బ్యాక్ వచ్చేస్తుంది ఇలా. సో మీకు నచ్చినట్టు మీరు యాడ్ చేసుకోవచ్చు. వేరే సాంగ్తో చేయాలన్నా చేసుకోవచ్చు. అది మీ చాయిస్. మీకు ఏ విధంగా నచ్చుతుందో ఆ విధంగా చేసుకోవచ్చు. సో ఎలా క్రియేట్ చేయాలో చూసారు కదా. సేమ్ ప్రాసెస్ మొత్తానికి ఏ లిరిక్స్ అయినా సేమ్ ఉంటుంది. ఇలాగే ఏ సాంగ్ మీద లిరిక్స్ చేయాలన్నా కూడా సేమ్. జస్ట్ లిరిక్ మీద టచ్ చేసి ఎడిట్ టెక్స్ట్, ఇక్కడ లిరిక్స్ రాసుకోవాలి అంతే ఫ్రెండ్స్. మళ్ళీ ఓకే చేస్తే ఓకే అయిపోతుంది. ఇట్లా సింపుల్గా ఏ వీడియో అయినా క్రియేట్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం
మర్చిపోకండి. నా కోసం పక్క లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.